హాయ్ అండి. ఈరోజు మీకైతే నైజీరియాలో ఒక హెర్బల్ మెడిసిన్ చూపించబోతున్నాను. నాకైతే ఈరోజు ఉదయం నుంచి జలుబు చేస్తుంది. ఇవి చూసారా ఎలా ఉన్నాయో? దీని పేరు బిటర్ కోలా అంటారు. ఇది ఆఫ్రికాలో మాత్రమే దొరుకుతుంది. బిటర్ కోలా అంటారు. దీని ద్వారా చాలా హెల్త్ బెనిఫిట్స్ ఉన్నాయండి. లివర్ ప్యూరిఫైయింగ్గా పనిచేస్తుంది. తర్వాత మనకి థ్రోట్ అంటే ఏదైనా ఇచ్చింగ్గా అనిపించిన గొంతు నస, తర్వాత జలుబు వాటికి బాగా పనిచేస్తుందండి. ఇది న్యాచురల్ మెడిసిన్. వీళ్ళు టాబ్లెట్స్ వేసుకోరు, ఇదే వాడతారు. ఇది చూసారా, ఇలా పీల్ చేసి ఇలా కొరకడమే. కొద్దిగా చేదు ఉంటుంది, అందుకనే వీళ్ళు విక్స్ యాక్చువల్గా విక్సే అంటారు. విక్స్ కన్నా చాలా స్ట్రాంగ్ ఉంటుంది. ఇది టామ్ అంటారు. ఒక్కటి పీల్ చేసుకొని అది నవ్వులుతూ చేదుకి ఇది కానీ బుగ్గలో పెట్టుకున్నామంటే ఒక్క రోజులో తగ్గిపోతుందండి జలుబు. చాలా హెల్త్ బెనిఫిట్ అండి. దీంతో చాలా మంచిది కూడా. కడుపులో ఏదైనా నులు పురుగులు అలాంటివి ఉన్నా కూడా చచ్చిపోతాయి.